মাছ? 1000 টাকা। 1000 টাকা? যে বড় বড় গোয়াল। এর লাগি তো যে মোটা তো পড়ছইন, বস্তা ভরি ফালাইছইন দেখি, আর বড় বড় গোয়াল। হ্যাঁ? সাতটা গোয়াল, আর কিতা? সাতটা গোয়াল লইছইন তাইন, যে বড় বড়, এর লাগি বস্তা পড়ছইন। হয়, বুঝা উজার, হয়, বুঝা উজার এখান। যাই হোক, লামাকাজি ঐতিহ্যবাহী বাজারে আহমদ ভাইয়ে লইয়া আইছইন ঘুরার লাগি। আইয়া মাছ লই লইছইন 1000 টাকা। এর লাগি তো পেট বেটার মোটা রে বউ, এমনে মোটা নি, ওবা চাও পেট এটা। দেখা নি? খাইয়া পেটে পাতারে দৌড়ে। নরম নি রে মাছ? ইয়া মালিক, ইতা গাঙ্গর নি? আওরর? আওরর না? গাঙ্গর নি, আর নাই রে মাছ? ও, এখন তো মুক্তি দিলা না কিতা? তো দোয়া করিও। যাই হোক, প্রিয় দর্শক, লামাকাজি আছি মাছ বাজারে, আসলে শেষ টাইম, মাছ বাজারের শেষ টাইম। ইতা আসলে নি? ইতা কেসকি নি, কেসকি? সেলা নি? ও, ইতা খাইলে তো লাগলো নে বড় বালা রে বো। দুন বলে সেলা। ও, এই কত বেচা তার? আর ইসা? ইসার তো দাম কেনে বা? হ্যাঁ? ইসা পানির তলে থাকে নি? ও, আজকে মিলছে রে ও। আইজ মাছ নাই, খালি মানুষ আছইন, খালি বে বে ডাকাইতা মাতিয়া। হ্যাঁ? কোন বাজারে বইয়া মাতরা? এখানে নাম কইছেন? এখানোর নাম কিতা? লামাকাজি। চা পাইলা কই খাবাও? ও তো দিত। হয়, হয়। যাই হোক, আপনারা দেখেন খুবই সুন্দর সুন্দর মাছ, লোকাল মাছ। ও দেখো, মাছ বাজারো বাইশ চলের, বাইশ। বাইশ চলের, চার বাইশ, কাস্টমার নাই। আ করি তাকাইতাছইন মানুষ। টাইট মরি গেছইন ব্যবসায়ী অকল। আইজ খেসা দিছইন। ওই লোন দিত, লোন। লোন দিত আনি না। ও, ইতা পানি লোন দিয়া। পানি লোন। কিতারা পার্টনার, তুমি তো যে দাম কইলায়, অকল দিন। হনো দাম কম নি? ঠিক আছে, আগে কইতা পারলে না নি? মাতাইয়া এখন তুমি আমারে হনো নি, হনো পাঠাইরায়। ইতা দেশি মাছ, সব দাম বেশি। ও সারা কত? না, না, 800 দিমু। ওই তো দলা করো, বস্তাত ভরো। ওই বলে 800 হয়। না ভাই, ইলা বাটার রেট লাগাইলে অইতো নায়। বাটাও কমাইয়া দে 10-15 টাকা। হ্যাঁ। দেখো, 800 অইলে বলিতায়। ইতা লোকাল না নি? বুঝছি রে, লোকাল মাছ খাইতে পারতাম না, এই যে দাম অই যাবে না। ও দেখো, হ্যাঁ। ও, ইতা কিতা আনা তেলে খাওয়া যাইব নি? আনা তেলে খাইতে পারবা, খালি ফালাইও না বাড়া। হ্যাঁ। ইতা কত করি? বাড়া ফালাইও না, দেখো, বাড়া ভালো না, ও, কত দিন ওখান? 100, 100, 200, আর 200, 400। 400 টাকার মাছ ওগুন নি? বুঝছো নি রে বা, আলিশা ভাই, টাইট মরি গেছো। এখন 400 টাকা খাইয়া কুমো বিমানে উঠবো। সকলটি একলা খাইলেও পেট ভরতো নায়। হ্যাঁ? বলবো নি বা, চাচা? হ্যাঁ? সকলটি একলা খাইলেও পেট ভরতো নায়। 400 নিয়া ঘুমো বিবাহিত নাই। ঘুমো বিবাহিত অই গই। দেখে নিব ভুল করিয়া। আর নাইলে বউরাতর মারি খাইব। ও দোকান থাকি এখানো বিপদে পড়বো। হ্যাঁ, তুমি কাম দিলা বুঝাইয়া। হ্যাঁ। যাই হোক, ইটা তো লোকাল মনে হয় অলরেডি। সব লাগা। ঘাস কাপ বাদে নি। যাই হোক, লামাকাজি লাম্বা বাজার নি, আহমদ ভাই কিতা বাজার? নিচ বাজার নি কেন? মানুষ যখন হল উপরে দি উঠে আর তোমরা এমন নিচে রইছো নি? ইয়া মালিক, মানুষ উপরে দি উঠে এখন, তোমরা এমন নিচে টান্ডায়। এখানে লাগাও, লামাকাজি উপর বাজার লাগাও। ও মুরব্বি, মানুষ উঠে উপরে দিয়া, তারা এমন নিচে। ই দুঃখ কারে কইতাম? হয়, হয়। কোন কোন? খালি উরু মাছ নি? মানুষ খাওরা বেশি। আচ্ছা রে। যাই হোক, ইটা লোকাল মাছ পাওয়া যার, কেসকি। অনু কেসকি মাছ, নানি রে? কেসকি লইল যাই সাইড। কেসকি অস্তা, কাঁচামরিচ অস্তা। কেসকি কত অইও, হল গেছিন? না। তুমি বেটা বেইজ্জত করাইবা রাস্তাঘাটে। তুমি কইলা অস্তা। ও আরে, এ বেটা রাস্তাঘাটে আমার বেইজ্জত করাইবা। বেটা ও কইলা অস্তা, এখন বেটা এখন 500 টাকা। তে অস্তা অইল নি? কি মাথানি দরকার কিতা? 550। ও সাঙ্গা উঙ্গা লাগাইয়া। সাঙ্গা উঙ্গা লাগাইয়া। না, না, আমার বাইরে। বেটা বাদে। বাড়ি খালি করে যাই রে, বেটারে নিয়ে। হয়, হয়। আলিশা ভাই, কিতা খবর? ও, শুনতাম। ও, কথা দোকান না লইতে নি? ওগুন কত লইলাও মাতিয়া? তোমার তো বুঝা দিবে পানি পড়ে। 500। দূর ওটা, তুমি আমি মুখে দিয়ে আনছিলাম 500, আমি ওখান কইলাম। কও চাই ভাই সাহেব। তোমরারে এখন পানি লোন দিতে হইব সরকারে। সরকারের কাছে গেলে তো সিয়া দিতাম না। লোন ছাড়া চলবা কিলা? অনেক কিতা করতাম, ওখান তো আপনারা বুঝা যায়। টাকা 200-250 পাইলে তো সারা ডেট যায়। হয়, হয়, বুঝছি। 12,000 টাকা মাল। বুঝছি, বুঝছি। হ্যাঁ? মালের দামও বেশি। আসলে লামাকাজি এখন কিন্তু মাছের শেষ টাইম, তারপরেও আমরা আসছি হিসেবে একটা ভিডিও দিয়ে দিলাম, একটু আড্ডা নিলাম আর কি। আপনারা যারা আছেন একটু দেখবেন, একটু সময় পার করছি, একটু মজা করছি আমরা ছোট্ট একটি ভিডিওর মাধ্যমে আমরা। তবে গইন্যা বাঘি, এটা দেশি বাঘি মিলে, গইন্যা দেশি নি ইতা? এই, এই, কি কবে? এই, পুলিশ আইলো নাকি? এই, কি কবে? যাই হোক, লামাকাজি মাছ বাজারে আছি, নেটওয়ার্ক প্রবলেম দেখাচ্ছে, এই জন্য একটু এগুলোর নাম কিতা জানো? এগুলোর নাম কিতা? এগুলো এমনি কইব খাইল্লা তারা, জাতে দুনস না। দুনস না তো, জাত কি জাত ওই জাতে? ও খাইল্লাও না। বাবা, এখন কি জাত? হ্যাঁ? কিতা? খাইল্লা? কিন্তু নাম মনে হয় মিলের না। দুনস না, আরে। বিজর মা। যাই হোক, লামাকাজি মাছ বাজার কিতার অবস্থা বলে লাগি গেছে, আরো মাছ সস্তা লাগি গেছে নি? ইগুন আওরা, ইগুন কিতা? বাড়ির নি? 150 টাকা তাল নি? বড় সস্তা লাগে। ও, আমার তো দুটা ফাঙ্গাস নিলাও। দুটা ফাঙ্গাস। ফাঙ্গাস। ও, ফাঙ্গাস কত করি? ইনো নাই নি? ও, বেটা নি ফাঙ্গাস, ইনো নাই নি? ও, বেটা নি ফাঙ্গাস, কিতারো? কত করি চলে ফাঙ্গাস? আর পিস? 100? ও, 140 বা 70। একবারে নি? ইয়া, যে দাম রবো ফাঙ্গাসেরও। জাতীয় মাছ হয়ে গেছে এখন ফাঙ্গাস। ঠিক আছে না নি? আনা তেলে খাইলতায়, তেলর দাম বাড়ায়, ফাঙ্গাসর দাম বাড়ি গেছে। ঠিক আছে না নি রবু? যাই হোক, আপনারা দেখছেন লামাকাজি মাছ বাজার, ছোট্ট একটি ভিডিও আমরা উপস্থাপন করলাম আপনাদের জন্য। আশা করি আপনাদের ভালো লাগবে, কারণ একটু সময় আড্ডা দিলাম আর কি। লামাকাজি বাজারে একটু সময় আড্ডা দিলাম। ও, হুটকি আছে নি? হুটকি? মানে হুটকিও মিলে নি? তুমি তো হুটকির মাছও লইয়া বইতাছো দেখি। বুঝলাম না রে, ওইটা মাছ নেই, এটা খাইব নি? এটা খাইব নি, এলেঙ্গা আছে, এলেঙ্গা। বিরান করি আনি। এলেঙ্গে আর সেলেঙ্গে। না রে বা, এলেঙ্গা আর সেলেঙ্গে এটা চলতো না। কিতা নাচের? এটা নাচ, এটা শিখাইছো না কিতা নাচ? ও। উগান আছে নি? এটা কত করি তাল? আস্তা তাল? 600? জি। কি কি দাম আনবা? কত দাম নে? 200? 200 টাকা তোমরা লোহা নিবে। কিতা ওটা? ইগুন কিতা সোনামুখী কই? জি, জি। এ, লইলাও রে পুত, তোমার মাল লাগি। ও, নৌকি, তুমি নৌকি রে পুত, 600 টাকায়। আমার অত টাকা পয়সা নাই। আমি 200 কইছি, বেটা, ভালা লাগে। ফাঙ্গাস কত করি? 150 করি? 150 টাকা গুটা লাগাইছিল গো। ও, তো ফাঙ্গাস লইছি 50 টাকা করি গুটা। ঠিক আছে, ঠিক আছে। আস্তা ব্যাগ ভরি ফেলাইছি ফাঙ্গাস দিয়া। আমরা নিয়ত করি লিছি খালি ফাঙ্গাস খাইতাম এবার। হ্যাঁ? ফাঙ্গাসো ভিটামিন সি। ও, দোকান। ও, হ্যাঁ? Vitamin C. ফাঙ্গাসো নি? ওই, ওই। ভিটামিন সি নি, ওটা সি নি? দেখি, সারা দেখা। দেখি মিয়া, হ্যাঁ, বাড়ি কই দেখি। তুমি বেটি আইয়া? তুমি বেটি নি মিয়া? হ্যাঁ। তুমি বেটি নি? কিসের মা করে? তে মুখ দেখাও না কেনে? পারে না, পারে না, বেটা নু বেটাগু দেখি। বেটাগু লাগান লাগে রে বা। হয়। হয়। কিতা? কত দাম করতে? কত কইছো? 200 কইছিলাম। 200 দিবা গিলা তোমার, নিতে হইলে তো একটু ভালা লাইন তাই কইয়া। আরো 20 টাকা দিলাম, দিয়া লইয়া যাও। তো যাই হোক, আমরা আছি লামাকাজি বাজারে, আপনাদেরকে দেখানোর চেষ্টা করছি মাছ বাজার বা শুটকির বাজার। যদিও আজকে বাজার বাদ নাই নানি? আজ বাজার বাদ নাই? ও মাছ তো শুটকি তো বালা শুটকি নাই দেখি, খালি ওটা। ও হিদল কত? ও ভাই, হিদল কত? ও কত? বালাটা কোনটা? বালা? দেখি বালাটা, গন্ধ আছে নি? খাইয়া নেমু কিলা, আমি খাইতাম পারমু কাঁচা কাঁচা। না, ওটা গন্ধ না, তো সমানও দেখি তা। কিতা চলে আন্তাজি? এ হুটকি দিয়া কইরা 40 টেকা হুটকি, এ কি হুটকি? অয়। হ্যাঁ? 100 কত? 40 না বা, কমাইয়া কও। না, না, ইটা 1 নম্বরটা না, ইটা 2 নম্বরটা। আচ্ছা, দেও চাই দেখি দেনে। অয়, নিয়া দেখি বালা নি। বালা না অইলে বিচার দিমু আইয়া। বাজারর পঞ্চাইতো। বাজারর পঞ্চাইতো বিচার দিমু। ও কত আন দিছো? 100 দি কিতা অইবো, গেরান অইবো নি? না, না, দিলাও। চাটনি খাইতে আর কষ্ট নিতে হয় না। দেখিও বেটা, যদি বেড়াছেড়া লাগাও, তে বিচার দিমু আইয়া। বাজার কমিটি আছে না নি? লাগতো না নি? ধরো। নেও। হুটকিও রাখিলাও, টেকাও রাখিলাও। না, টেকা লাগতো না, হুটকিও রাখো, টেকাও রাখো। অয়, চাচি বালা নি? চাচিরে হুটকি খাওয়াও না, খালি মাছ খাওয়াও? খালি হুটকি খাওয়াইও ডেইলি। খালি হুটকি খাওয়াইও বদলাই বদলাই চাচিরে। খাওয়াইতে খাওয়াইতে হুটকি লাখান বানাইলতায় বেটিরে। ও বেটা, খালি হুটকি খাওয়াইয়া চাচিরে হুটকি বানাইলতা। ও তো কইরা হুটকি খাওয়াইয়া বুলে বেটি হুটকি লাখান অই গেছে। অয়, মাছও নেও নি? ওরে বাবা, 400-500 টেকা। এই হরিয়া যা, মাইজি বাবা দে। হরিয়া যা। যাই হোক, আমরা একটু মজা করছিলাম সিলেটের লামাকাজি থেকে। আশা করছি আপনারা যারা আছেন দেশে বিদেশে অবশ্যই আমাদের সাথে আছেন। কিতা, কত লইছো? 250 কিতা একটা নি? কি কিতা ওটা? ধরো। ও, কই এগুলো কত? ওই দিবা এনে, তুমি নিতেই লইবো। 150 অইছে নি? 200 আগে কইলো। না, না, আগে আধা ঘন্টা আগে কইছি 200। কই 150 কইলা, আগে কই আসলাম 200, এখন আধা ঘন্টা পরে আইলাম আবার। এখন যত সময় যায় কাস্টমার কমরা তো। হয়, আইও। যাই হোক, আমরা আসলে বাজারো আছি। কিতারো? লুঙ্গি মাইজে পিন্দে ইজ্জতর লাগি, ও লেমটাইয়া বই যাতে এই লুঙ্গি পিন্দে ওখানে। এই উঠলে আবো ওখানে, লুঙ্গি কিতার লাগি পিনছো? দেখো সাহেব, বাবা, লুঙ্গি কিতার লাগি পিন্দে মাইজে? ইজ্জতর লাগি। ইজ্জতর লাগি পিন্দে। যাই হোক। হয়, উঠে রে বাবা। ওটা আছে, চাচা, ভালা আছো নি? খানা কম বনো নি? বেটা, তোমার লগে অফার দিকে ভালা ইল্লাই। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আজকের এই ভিডিও। হ্যাঁ, খবর কিতা তোমার? কইলাও খবর খান। সরকারে এখন পানি লোন এটা দেউকা তোমরারে। পানি লোন। হয়, হয়। না, একটা নাম করিয়া দিতে হইবা। পানি লোন নামে একটা দিলে তো অই যায়। যারা মাছ বেচইন তারা পানি লোন পাইলা এটা। কিতা? এটার নাম থাকবো পানি লোন। প্রবাসী লোন আছে না নি এটা? প্রবাসী যারা থাকইন তারা। হয়, হয়। তো ঠিক আছে, তোরা সরকারও ঠিক আছে। হয়। তো আছো তো ভালা। 10 টাকা চাউলের বস্তা খাইয়ার আমরা। ওখান কইতে আসলাই নি? কোনখান কইতাম ওখান? ডাকলাই নি তুমি? সুবিধা কোনখান? কইলাও। সুবিধা হইতাম নি? দিলাও, এটা দিলাও। হ্যাঁ? আজান, আজান আর আজান। কিতা বা? ও, ভালা আছো নি? কই থাকি আইলাই? বিদেশ আছলায় নি? হ্যাঁ? ছুটিত আইছো নি? আচ্ছা, আর অবশ্য, হ্যাঁ? না, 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 এটা শরম করে। জোর বেটা, বেটিন্তর ফটো তুলবা এগুলো। না, না, এটা শরম করে। যাই হোক, আপনারা দেখছেন ঐতিহ্যবাহী লামাকাজির মাছ বাজার। মাছ বাজারের একটি ছোট্ট দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করলাম। আশা করছি আপনাদের ভালো লাগবে। কিছু সময় আপনাদের আড্ডা দিলাম। শামীম আহমেদ আছেন, আলিশা ভাই আছেন এবং সাত্তার মিয়া আছেন। যারা আছেন, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। সিলেটের ম্যাগাজিন টিভি থেকে আমরা আজকে রাতের কিছু সময় পার করছি, আপনাদেরকে নিয়ে আড্ডা দিলাম। ইনশাআল্লাহ আপনারা সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ। নানি বা চাচা? হয়। হয়, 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 হয়। চলো, আহমদ ভাই, চলো। চলো। কিতা আড্ডা না বলে? হয়, হয়। কিতা বা? ভালা আছো? হয়। আহমদ ভাই, আগে আগে আটো। ও, তুমি যে মাছ লইছো, অখন দেখাই, খালি ফাঙ্গাস লইছো যেন আজকে। গোয়াল গিয়া খালি ফাঙ্গাস দেখি। ধরো ওটা। খালি ফাঙ্গাস লইয়া যাইরা ওটায়। ও আহমদ ভাই, মাতো না কেনে, ফাঙ্গাস কই থাকি লইছো অখন? উবাও রো ভাইসাব, দৌড়ো কেনে? ও উবাও। ও ভাইসাব। ও তো বড়া ফাঙ্গাস লইয়া দৌড়িরা, দেখরা, দেখতা না, দেখ কিলি বাজার মাইনষে। গোয়াল কইয়া লইয়া যাইরা ফাঙ্গাস হকলটিন। ও গোয়াল কইয়া ফাঙ্গাস হকলটিন লইয়া যাইরা কি? দেখরায় নি? ও তো। ফাঙ্গাস হকলটিন লইয়া বড়া দৌড়িরা, ও তো। এই। ও ভাইসাব, ইটা কিতা ফাঙ্গাস না গোয়াল লইছুন? হারাই দেখি বেটা ভাইসাব ফাঙ্গাস। উবাও রো ভাইসাব, ফাঙ্গাস লইয়া দৌড়িরা বেটা, মাতরা না। এই, চা লাগি গেছে, চা। ও ভাইসাব, ফাঙ্গাস না, ইটা কিতা বা? যাই হোক, বাজারের শেষ মুহূর্তে আমরা আছি। লামাকাজি। আসলে শেষ মুহূর্তে সন্ধ্যার টাইমে। কই রো ফাঙ্গাস? ও তো ফাঙ্গাস লইয়া বেটা দৌড়ের, বেটারে ধরতাম আছলাম, বেটা পারছি না, বেটা গাড়িত গিয়া পাইছিরা, ও দেখো। ও তো বেটা গাড়িত পাইছিরা গিয়া ফাঙ্গাস লইয়া। কিতা, তুমরা বুলে পাইকারি কইয়া কইয়া মাইনষরে বুলে খালি ফাড় দেও, হাছা নি? আজকে দাম বাড়ছে নি মালর? ও, এ ধর্মঘটে দাম বাড়ছে নি? কাঁচামরিচ কত? হাছাউ 80 নি? পাইকারি না খুচরাটা ইটা? সে তো, আর গাজর কত? ইয়া মালিক, যে দাম বাড়ছে রে বউ। দেখ, 80, 100, 60 চলের কাঁচামরিচ। ইটা পাইকারি দোকান লামাকাজি। গাঙ্গর পারো, হাতরা কত করি লাগে? আর ইনো ও দেখো চলের। সবজি চলের তো? চলউক, রাইত 2টা পর্যন্ত চলবো। আজকে কি বার? বাজার বার নি আজকে? বাজার বার না নি? বাজার বার নি? যাই হোক, সিলেটের ম্যাগাজিন টিভি থেকে ছোট্ট একটি ভিডিও আমরা দিয়েছি লামাকাজির মাছ বাজার সহ। আহমদ আইয়ো। কই রে ও? প্রচুর। আহমদ ভাই গেলা কই? হ্যাঁ? কিতা শাকর দাম কম? ইটা কম? 20 টাকা, তিনটা 20 টাকা। কিতা তিনটা 20 টাকা? লাল শাক, লাই, মূলা। ইটা 20 টাকা নি? কি? তে তিনটা 20 টাকা, এ বেটা গেলা কই? তিনটা 20 টাকা অইবো কিলা যে? দাম তো নিয়ম অইলে আরো কম অইতো। এটা তো কত স্বাদর লাই শাক। ওটা লাই শাক নি? জি। কত তিনটা? তিনটা 20। না, তিনটা 20 অইলে বেশি অই যায়, কমাইয়া কও। চাইরটা রাখা যায় কোনো সুরত। কোনো সুরত নি? দিলাও চাইরটা, কিতা করতায়? কোনো সুরত যখন কইরা, এতে আর ধাক্কা মারিয়া লাভ নাই। কোনো সুরত, এ? কারেন্ট নিছে কি? কারেন্ট নিয়ে নি? কারেন্ট নিয়ে নি ওলা? জি। দিনো কবার নেয়? ইয়া আল্লাহ, দিনো তিন চাইরবার, রাইত তো দেখি 12টার সময় একবার, হ্যাঁ। 1টার সময় একবার। ওলা অবস্থা নি? জি। তো কিতা অবস্থা? সবজি বার অইছে নি? জি, লোকাল কিছু আইছে। লোকাল আইছে নি? জি। কিছু দাম কমবো নি? কমবো, কমবো। আগামী তো কমবো। যাই হোক, বিদ্যুৎ নিয়ে গেছে, অন্ধকার হয়ে গেছে, আর লাইভ করা যাচ্ছে না। আমরা লামাকাজি নিজ বাজার থেকে আপনাদেরকে উপস্থাপন করলাম এই ভিডিওটি। প্রবাসে দেশে যারা আছেন সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। লোডশেডিংয়ের মানে, এই কারেন্ট আইছে না কিতা? কিতা রো? ভালা আছো? শেষ নি, মাল মারিচ্ছ নি? কিতা রো? ভালা আছো নি? বেটা খাইতা আর না। ও বেটা আইছইন। এ বেটা গেল কি কইতো? এ চাক্কু কান দে। চাক্কু লইতো কোনে? কিতা অইছে বেটা, কিতা করইন? হ্যাঁ? কেনে বেটা কাটা অইছে না নি? ই কিতা মাতো? ও বা, কিতার লাগি তুমার বেটা চাক্কু লই, চাক্কুর দোকান কিতার লাগি? হ্যাঁ? এ, কিতা অইছে? না, না, কিতা কয় না। এ, মারিচ্ছে, মারিচ্ছে, ওকা মারিচ্ছে। ও ভাই, আও। গরু কে নিছে তোমার? কে নিছে? ও বেটা, চাক্কু আনলো কেনে? চাক্কু কিতা লাগি আনছো চাক্কু? ধরো। ও। হ্যাঁ? এই, এই, এই। যাই হোক, আব্বা দেখেন ঐতিহ্যবাহী লামাকাজি, কিতারা চলের নি সবজি? চলের। চলের নি? জি, ভালা চলের। ভালাউ চলের না নি? ওই, আমার দোকানো মাল নাই, আপাতত শেষ। মাল শেষ অই গেছে নি? হয়, হয়। তা বেলফই আছে না কিতা? বেলফই আছে, আলু। কত করি বিকের বেলফই? বেলফই 20 টাকা কেজি। কেজি নি? হয়। না, আধা কেজি 20 টাকা? কেজি 20 টাকা। কিতা অইবো আধা কেজি 20 টাকা? পানির দরে চলের নি কেজি 20 টাকা? না। সমস্যা নাই, আপনার 40 টাকা। অনো বেটা আছিল, বেটা গেল কই? 40 টাকা বিকের, 40 টাকা। 40 টাকাও কেজি করতে পারে। 40 টাকা। হ্যাঁ? যাই হোক, হ্যাঁ। গাড়িটা নিবে নি, গাড়ি কই দিয়ে লইয়া যাইবা নি তোমার বাসা। কই আইতায় তুমি? আমরা বাড়ি যাইতাম। কিতা করতায় গিয়া? কিতা করতাম, খাইতাম আর ঘুমাইতাম। খাইতা আর ঘুমাইতায়। আচ্ছা, সমস্যা নাই, যাইবা, খাইবা, ঘুমাইবা, অসুবিধা নাই। আমার ড্রাইভার বেটা পাইরাম না তো, বেটা গেল কই? ও গেল, ও আছিল না, ও গেল গিয়া আন্তাজি, তা তো। হ্যাঁ। যাই হোক বন্ধুরা, সাথে থাকুন, আমরা একটু আছি আপনাদের সাথে লামাকাজি নিয়ে, একটু রাতের বেলা আড্ডা দিলাম কিছু সময়। না কিতা, আড্ডা না নি? হয়, হয়। লইছো নি? হয়, হয়। ভাবির লাগি কুনটা লইছো নি? ভাবির লাগি পাইতায় কই? আস্তা দিন রুজি করলা, ইতা কারে খাওয়াইতায়? তো ভাবিরে খাওয়াইতায়। তে ভাবির লাগি লইছো না নি? হয়, হয়। ও! কিতা বেটা, তুমি আস্তা ধরি গেলে কিতা বুঝলাম না। তুমি বা গেলা কি, কই গেলে না কই আনতাই বুঝলাম না। খালি ফাঙ্গাস লইয়া বেটা যা গুন্ডামি কররায়, বুঝছো? তে গোয়াল লইছো কি ফাঙ্গাস দেখছি না নি, গাড়ি স্টার্ট লইবো দেখো, ও তেনা আছে ভিতরে। আর তারাইয়াও করাইলে। হয়, হয়। দেও, গোসা দেও। ও বেটায় বুলে বেটির লাগি কুনটাও লইতা পারছইন না আজকে। ও তো। আরে, বেটায় বুলে বেটির লাগি কুনটাও লইতা পারছইন না। যাই হোক, আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। পবিত্র এশার আজান হচ্ছে, আমরা বিদায় নিচ্ছি। সুমন ভাই, আলী শাহ ভাই যারা আছেন, সবার কাছে কৃতজ্ঞ। সবাইকে ধন্যবাদ, আল্লাহ হাফেজ।